이제 럼바 스파인이다 보니까 이제 뭐 우리가 렉 체크라든가 이런 건 안 하고 이제 L5 중심으로 이제 얘기를 할 겁니다. 그러니까 왜냐면 모든 그 요추 럼바 스파인에서는 L5의 소브락세션이 가장 많기 때문에 그 위주로 설명을 드릴게요. 일단은 이제 L5의 리스팅을 한번 볼게요. 리스팅을 제가 손이 좀 차기 때문에 이렇게 할게요. 여기 보면 이제 웰레아크레스 장골 능이라고 그러는 이 부분에서 우리가 마킹을 하는 겁니다. 이렇게 마킹할 때 이런 식으로 항상 이렇게 했을 때 딱 보면은 요 밑에 동그랗게 막 느껴지는 것이 5번이고 약간 길쭉하게 느껴지는 요게 이제 4번입니다. 그래서 L5의 마미레로 프로세스는 SP 4번의 SP 옆쪽에 이렇게 만져요. 이렇게. 그래서 이렇게 왼쪽 오른쪽 똑같은 파워로 이렇게 엔티리얼 방향으로 이렇게 푸시했을 때 왼쪽이 많이 들어가죠. 그래서 리스팅은 PL이라는 리스팅이 나오는 거예요. 그게 뭐냐면 얘가 깊기 때문에 왼쪽에서 PL이에요. 그럼 이걸 가볍게 막 강하게 밀 필요는 없어요. 왜냐하면 이 겉에 있는 부분이나 속에 있는 부분의 그 긴장도는 똑같기 때문에 가볍게 밀어봤을 때 이쪽이 안 올라가죠. 그죠? 그럼 리스팅이 뭐로 나오는 거예요? PLI라는 리스팅이 나오죠. 그러면 오픈 레진 이쪽에 있단 말이에요. 그죠? 그래서 환자를 셋업할 때는 그쪽을 이제 환자로 가야 하는 거죠. 자, 이쪽으로 나를 보고 누울게요. 넓은 쪽에. 환자는 최대한도로 앞쪽으로 빼시고요. 다시는 사람이라고 했는데, 뭐 이렇게 다시는 것 같아요. 자, 이렇게 해서 최대한도로 이제 90도에서 왜 그러냐면, 이 요추는 이게 좀 이렇게 할게요. 그 요추는 이렇게 락이 풀려버리면 이게 락이 잘 안 걸려요, 요추에서. 그래서 이거는 골반 같은 경우는 풀려도 이렇게 해서 좀 교정이 잘 되지만, 이거는 내가 각도를 잡아야 해서 이 윌리아 크레스 라인에서 아래쪽에 SP를 극돌기를 잡고 내가 SP를 필 방향으로 이렇게 움직여 가는데 여기서 움직임이 많으면은 이제 이분을 교정할 수 있는 각도가 되는 거예요. 별로 움직임이 없다 그러면 좀 더 올려서 타이트하게 해서 이렇게 움직이면 많이 움직여요. 그럼 여기서 스탑하고 이 발로 지지를 해서 이 각도를 유지하는 거죠. 그리고 이제 이거는 지금 MP 교정이잖아요. PLI다 보니까 MP 교정. 그래서 MP 교정은 노를 좀 많이 시켜야 되고요. 좀 더 앞으로 좀 더 나올게요. 그리고 내가 이 섰을 때 반대쪽 일리움이 보이지 않아야 돼요. 이게 그렇게 많이 들어가야 된다는 거예요. 그리고 얘를 보세요. 이 락을 내가 팔을 빼는 것도 중요해요. 내가 이렇게 빼느냐, 다시 놓을게요. 어깨 집어넣어요. 내가 이 방향으로 이렇게 하느냐에 따라서 각도가 지금 L5에서 롤이 생기게끔 많이 만들어 주시는 게 좋아요. 그리고 팔을 잡을게요. 하나하나 잡고. 아까 이 각도. 자, 그 다음에 이제 이분이 이제 떨어질까봐 자꾸 뒤로 가지만 앞에 있어야 되고, 이게 이제 세블라이션 핸드가 돼요. 보조선이 돼요. 이게 이제 중요한 게 뭐냐면, 치료 끝난 후에 내가 치료가 잘 됐다가 탁 나버리면 이 환자는 이렇게 또 앞으로 뚝 떨어지는 거예요. 그래서 요거는 끝까지 책임을 지셔야 되고, 이분이 이제 키가 크니까 나는 손이 짧다 그러면 여기를 잡으셔도 되고, 이걸 이렇게 허리를 좀 열어서 해줘도 되고, 이분이 작은데 나는 팔이 길다 그러면 여기 잡으셔도 돼요. 이거 갖다 잡아도 돼요. 특히 여성분들이 뭐 이렇게 있다고 가슴이 있다 그러면 내가 이렇게 그 본인의 손을 위에다 이렇게 컨택을 하는 게 더 안전하고 이렇게 하시면 되고, 자, 그 다음에 이제 여기서 락을 걸을 때 이 손이 중요해요. 내가 너무 나보다 큰 사람은 좀 이렇게 환자를 굴려야 좋긴 해요. 굴릴 때는 같이 와줘야 돼, 이렇게. 여기도 같이. 근데 여기에서 딱 락을 걸기 위해서는 내가 여기를 끌어올 때 여기는 따라오면 안 돼. 밀어도 안 돼. 밀으면 또 여기에 있는 근막들이 그래서 내 몸이 완전히 다리를 올려서 얘를 이렇게 붙여야 돼. 그리고 지금 보면 이렇게 좀 SP가 쭉 있잖아요. SP가. 그럼 내 이 파이시폼이 반대쪽에서 톡을 통해서 이렇게 돌려서 이 SP 라인을 넘어오면 끝나야 돼. 넘어 TC뿔이 길어버리면 TP에 컨택이 되면서 TP가 프랙처가 될 수 있다고 그랬죠. 그래서 SP를 넘어오면 끝나요. 그리고 보세요. 이제 락을 거는 거는 이 발로. 이것도 이제 허리가 전만이
로드시가 강하면 이거를 많이 앞으로 빼시면 되고, 후만이 강하면 이렇게 집어넣으시면 돼요. 이것도 이제 조절을 해야 되고, 무릎이 떨어지면 환자가 떨어질까봐 염려가 되기 때문에 긴장을 해요. 그리고 한번 해볼게요. 여기서 톡을 해서 했을 때, 그리고 얘가 완전히 밀착해서 최대점까지 가서 이 엘보가 이 컨택 부위보다 더 밑으로 가야 이렇게 돌릴 수가 있어요. 그렇죠? 그리고 최대점까지 밀고, 그 다음에 몸으로, 바디로, 손으로 밀지 말고 바디로 밀고. 그래서 그 한 앵글만 돌아가요. 이게 MP를 돌아갔죠? 네. 반대로 안 해. 지금 장골 룬이 4번 장골 룬을 할 때 지금 봐봐요. 이렇게 되면 안 되고 이렇게 일자가 돼요. 얘가 요는 장골 룬이 봐봐요. 얘가 이렇게 되면 장골 룬이 그대로 돌아가서 얘가 이렇게 잡아야 되는데 자꾸 이렇게 4번 완전히 똑같이 얘기하고 이렇게 되면 여기 밑에 장골로 있잖아요. 여기하고 이 장골로하고 이렇게 만져요. 이렇게 하고 이렇게 딱 끊을 거예요. 일자로. 그리고 밑에 이제 만져보면 아래가 L5랑 L4를 그래요. 이거 그다음에 뭐예요? 아니 L4, L5 L4가 어디냐? L5가 어디냐? 찍지 말고 엉덩이를 잡아야 돼요.